안녕하세요. 제가 저번에 V앱을 너무 짧게 해가지고 아쉽게 시간 날 때 다시 온다는데 지금 시간이 나서 왔습니다. 네. 근데 방송을 지금 보신 분도 있을 거고 안 보신 분들도 있을 텐데, 네, 제가 바로 크리스마스에 등장한 벽난로입니다. 네. 어떻게 방송 보신 분들 있나요? 있나요? 이상현 짱. 벽난로 최고야. 훈훈하다 최고야. 오. 네. 제가 정말 감사하게도 그 출연 제의가 들어와서 제가 지금 활동 중인데도 바쁘게 이렇게 틈틈이 준비하면서 네, 노래를 준비를 했어요. 처음에는 크리스마스니까랑 그 다음에 점점을 준비를 했죠. 네, 정말 근데 이게 합주도 하면서 연습도 해보고 또 활동 기간 동안 연습도 틈틈이 하고 그래서 무대를 서게 되었어요. 근데 어떻게 벽난로 너무 이쁘지 않았어요? 가면? 그죠? 근데 진짜 가면이 이만해요. 이만해서 처음에는 약간 뭔가 어색했는데 쓰다 보니까 적응이 됐었어요. 아무튼 여러분 식사들 하셨나요? 네. 오늘 방송을 못 보신 분은 복면가왕 다시 보기나 뭐 올라오는 영상 찾아서 보아주시면 감사하겠습니다. 근데 굉장히 제가 동무대는 진짜 방송에서 말했다시피 동무대는 처음이에요. 그래가지고 이게 심장이 막 콩닥콩닥 했는데 그래도 잘 마친 것 같아서 네, 재밌게 하고 왔어요. 방송을. 댓글 좀 읽어볼까요? 상현 오빠 뭐 있어요? 고마워요. 정말. 네. 더보이즈 실검 16위라고요? 오, 나이스. 3라운드 곡 유튜브로 풀어주나요? 생각해볼게요. 생각. 네. 저녁 메뉴 추천이요? 저녁 메뉴는 보쌈 어때요? 보쌈 맛있어요. 얼마 전에 먹었거든요. 음색 대박이야. 감사합니다. 진짜. 귀여워. 잘생겼다. 감사합니다. 이요. 그리고 도원경 춤 대박이었어요. 근데 사실 정말 춤을 뭐 할까 했는데 그때 빅스 선배님이 사실 나올 줄은 몰랐어요. 근데 이제 도원경 해보는 게 어떻냐고 하셔서, 왜냐면은 1라운드 곡도 빅스 선배님의 크리스마스니까라는 곡을 했는데요. 또 이렇게 빅스 춤 준비하면 어떻겠냐고 제의를 해주셔서 좋을 것 같아서. 왜냐면은 도원경이랑 곡이 저희 라이트열 때인가? 이게 활동이 겹쳤었어요. 선배님들이랑 빅스 선배님들이랑. 그래서 무대를 옆에서 보는데 너무 멋있는 거예요. 부채 춤이. 그래서 이번에 빅스 선배님 노래 도원경을 하면은 좋을 것 같아서 제가 연습을 해봤어요. 처음에는 부채를 제가 부채가 없었어요. 부채가 없어서 그 막 있죠. 막 근처에 있는 막대기나
또 뭐 헤어 메이크업 쌤의 그 붓 있죠, 붓. 이렇게 붓하는 거. 그걸로 연습하고 그랬거든요. 근데 이제 제가 부채를 잘 펴보질 못해가지고 못할 줄 알았는데 생각보다 쉽더라고요, 이렇게 피는 게. 그래서 다행히 부채춤을 멋있게 춘 것 같아요. 근데 처음엔 제가 혼자 출 때는 안 떨렸어요. 근데 이제 빅스 선배님이랑 같이 춘다고 해가지고 떨린 거예요. 그래서 같이 췄긴 했는데, 아, 역시 잘 추세요, 빅스 선배님들. 너무 멋있으세요. 근데 사실 이게 가면에 써져 있어서 옆에 계셨지만은 얼굴이 그렇게 자세히 안 보여요. 그래가지고 약간 이렇게 흐릿흐릿하게 보이는데 잘생기셨더라고요, 빅스 선배님들. 나중에 기회가 되면은 같이 또 무대 한번 해보면 어떨까 싶어요. 네. 보라색 잘 어울려요? 잘 어울리나요? 보라돌이 같지 않아요? 네. 댓글 읽어볼게요. 지금 더보이즈 실검 13위. 계속 올라가. 점점 노래 불러달라고요? 나중에 불러주. 왜냐면은 제가 이제 지금 연습을 하고 있다가 이제 복면가왕 하는 시간이 나오는 거예요. 그래서 급하게 틀었는데 이제 1라운드 곡이 거의 끝나가더라고요. 그래서 끝쯤에서 봤는데 점점은 보고 이제 크리스마스니까는 제대로 못 봤어요. 그래서 이제 뒤늦게 영상 뜬 거 보고 왔는데 크리스마스 느낌 나더라고요. 불러줘 진짜 댓글 읽어볼게요. 네, 멤버들 지금 연습하고 있는 친구들 있어가지고 중간에 못 나온 친구들은 못 봤는데 지금 영훈이랑 뉴랑 또 누구 봤더라? 주연이랑 같이 봤어요. 하리랑. 맹고. 아, 사실 복면가왕이 정말 이거 입단속을 해야 돼요. 나왔다 이거 절대 말하면 안 되거든요. 왜냐면은 정말 기밀 사항이고 정말 이게 주의를 해야 되는데 사실 성덕 라이브 있잖아요. 제가 못 나갔었잖아요. 근데 뭐 팬분들이 이렇게 눈치채신 분도 있고 그러는데 난 절대 안 나갔다고 복면가 저 몰라요 이랬는데 솔직히 좀 무서웠어요. 어떻게 하셨지? 복면가왕 그 성덕 라이브 하나 안 나갔다고 그렇게 잘하시나 그렇게 생각했는데 역시 짱이에요. 여러분 식사는 하셨나요? 제가 요새 개방을 못 해가지고 개방을 앞으로 자주 할 생각입니다. 이제 노래도 추천하고 노래도 추천받고 노래도 부르고 또 게스트 초대해서 같이 또 재밌게 음악하고 그런 모습들 자주 보여드릴 테니까 많이 많이 봐주세요. 네. 개방 좋아요? 뭘 좀 아시네요. 개방 갑니다. 개방 맛있어요. 크리스마스 2일 남았다고요? 아니 시간 왜 이렇게 빠르대요? 와 크리스마스가 이틀 남았다고 하니까 지금 굉장히 뭔가 설레면서도 이제 이번 2018년도가 끝나가잖아요. 오 마이 갓! 안 돼. 여러분 크리스마스 날 뭐 하실 거예요? 저는 아마
더비분들과 함께 보내지 않을까 싶어요. 뭐 할지는 아시는 분도 있을 거고 모르시는 분도 있지만 멋진 무대를 하지 않을까요? 맞아요. 가요대전 나가요. 오, 아신다. 와, 신기해. 어떻게 그렇게 잘하시지? 음, 가요대전 볼 거라고요? 네, 저 망고 좋아해요. 그래서 항상 카페 가면은 망고. 근데 솔직히 여러분 계속 이렇게 복면가왕에 대해서 얘기를 해주시는데 몰랐죠? 1라운드 때 저 부른 거. 제가 설마 상현이겠어는 하실 수 있겠지만 이거 상현이인데? 100% 상현이다. 몰랐죠? 어디서 산 망고 스무디인가요? 네, 옆에 카페에서 샀습니다. 네, 네, 음, 어, 네. 심심한데 여러분 노래 하나 들을까요? 노래 추천 받습니다, 여러분. 이제 개방을 앞으로 자주 할 거기 때문에 오늘 노래 추천 한번 해주세요. 자, 노래 댓글이 엄청 빨라서 시간이 안 지나가. 제가 정말 좋아하는 노래거든요. 시간이 안 지나가. 자, 갑니다. 저희 더보이즈 노래는 수록곡이 굉장히 좋은 것 같아요. 베트남 망고 좋아합니다. 시안지. 팬분들이 이 노래를 시안지라고 부르시더라고요. 제목이 너무 길어서 줄임말로 시안지. 그 요새 막 인싸라는 단어가 유행이잖아요. 그 인싸들이 약간 줄임말을 잘 쓰는 건가요? 시안지 이런 거. 저는 인싸를 잘 몰라요. 여러분 인싸 되려면 어떻게 해야 돼요? 내 파트다. 시안지. 인싸 되는 방법 알려주세요, 여러분. 저는 인싸가 꿈이거든요. 주연이가 자기가 인싸라고 하는데 저는 잘 모르겠거든요. 주연이처럼 하면 돼요? 땅땅땅. 상현이처럼 하면 된다고요? 알았습니다. 저처럼 할게요. 분위기를 잘 맞추면은 인싸예요? 알았습니다. 아싸이신 분들도 있어요? 아싸는 그 반대말이라고 하더라고요. 아웃사이더. 제가 예전에 아웃사이더 선배님을 굉장히 좋아했어요. 아웃사이더 선배님의 외톨이 아시는 분? 진짜 이 추억의 노래거든요. 아웃사이더 외톨이 맘의 문을 닫고 슬픔에 등해지고 살아가는 바보.
와, 명곡. 이거 제가 중학생 때 나온 노래거든요. 모든 남자 학생들이 맨날 외톨이맘에 문을 닫고 이랬어요. Yo, this is my story. Yeah, listen. 여러분 이 노래 아시나요? 아, 모르시는 분도 있을 거예요. 근데 오, 하트 100만! 지금 완전 인싸 같다고요? 감사합니다. 제 인싸가 꿈이거든요. 아싸. 이 진짜 빨라. 이거 혀 막 엄청 꼬이는데. 이젠 진짜 이 노래 너무 좋았어요. 제가 랩을 처음 카피한 노래가 이거였을 거예요. 아마. 그때는 약간 랩을 빠르게 하면은 정말 멋있었거든요. 아, 이 노래를 2절까지 부른 사람이 인싸였다고요? 저는 2절까지 2절 좀 힘들었어요. 너무 빨라서. 여러분 자꾸 애교 보여달라고 하시는데 저는 애교를 할 줄 몰라요. 혹시 인싸들 애교를 하나요? 인싸가? 안 하죠? 안 할 거예요. MC 상상. 요. 오케이. 아, 뭔가 하니까 부끄러운데. MC 상상. 오케이. Yeah. Yo, my name is 상상 그 이상. 난 높이 비상. 후. 인싸. Yeah. 저 그냥 아싸 할래요. 인싸 너무 힘든 것 같아요, 솔직히. 인싸는 힘들어요, 여러분. 그냥 주연이가 인싸하는 걸로 하고 제가 아싸 하겠습니다. 아싸! 죄송해요. 미치겠다. 네. 네. 여러분, 저는 아싸입니다. 네. 상상 그 인싸는 뭐예요? 진짜. 우리 더비분들도 진짜 너무 웃기다니까요. 상상 그 인싸 뭐예요? 눈물 나. 상상 그 인싸. 지금 막 눈물 날라요. 미치겠다. 네, 제가 바로 상상 그 인싸입니다. 오케이, my name is 상상 그 인싸요. 네, 아무튼 우리 더비 덕분에 웃었네요. 네. 네, 아무튼 여러분 이제 이틀 후에 정말 기다리던 크리스마스인데 크리스마스 날 아마 눈이 올 거예요. 눈이 오니까 여러분들 우산 준비하세요. 알았죠? 왜냐면은 크리스마스 날 눈이 온다는 거는 정말 설레거든요. 그렇죠? 만약에
눈이 오면은 저는 눈사람을 만들 거예요. 네. 여러분 같이 눈사람 만들래요? 진짜 눈사람을 언제 만들었냐 마지막으로 아마 중학생 때, 초등학생 때 눈사람 만들어 보고 그 이후로 안 만들어 봤어요. 그래서 꼭 이번 기회 되면은 눈사람 만들라고요. 뭐 우리 멤버랑 같이 눈사람 만들 거예요. 아까 너무 생각난다. 아 정말. 아무튼 네 우리 더비분들 댓글 몇 개만 읽어볼게요. 상현 오빠 마지막으로 본 영화가 뭐예요? 저는 영화관에서 엄마랑 그때 명절이었나? 엄마랑 안시성 봤어요. 안시성 그 조인성 선배님 나오는 영화인데 재밌었어요. 활을 그냥 팍 멋있게 쏘는데 너무 멋있었어요. 저도 나중에 영화 출연하면은 액션 해보고 싶어요. 재밌을 것 같아. 말 타고. 장을 눈사람 말고 인사람은 아니 여러분 우리 더비분들 더보이즈 닮아가는데 큰일 났다. 인사람이 뭐예요 인사람. 아 진짜. 네. 저는 근데 안시성이 마지막 영화고 그 이후로 영화 안 봤어요. 시간이 없어서. 네. 근데 맞아요. 수능 끝나셨죠 여러분? 수능 끝나셨는데 어떻게 재밌게 이제 고3 여러분들이 이제 조금 힐링 많이 하셔야 되잖아요. 힐링하면서 저희 더보이즈 노래 들으면서 항상 맛있는 것도 먹고 이제 조금 한 계단 올라갔으니까 다음을 준비하면서 그렇게 힐링도 하고 더보이즈 노래도 듣고 그러면서 지내면은 행복할 것 같아요. 네. 2019년도의 목표는 저는 2019년도 목표는 이제 더보이즈 많이 알리고 또 노래도 하고 음악도 하고 방송도 많이 나가고 그런 게 목표예요. 건강한 게 첫 번째. 진짜 건강해야 돼요, 여러분. 알죠? 네. 맞아요. 열린 음악회도 나와요, 더보이즈. 많이 많이 봐주세요. 근데 진짜 이렇게 챙겨보는 게 정말 힘들 법한데 이렇게 하나하나 다 챙겨봐 주시니까 정말 너무 감사한 거 있죠. 너무 고맙습니다, 여러분. 정말 하고 싶었던 말이에요. 저번에 신인상도 최근에 받은 거 정말 너무 감사하고 진짜 덕이에요, 다 진짜. 자, 해외 분들이 있으니까 해외 분들도 많이 들어오셨네요. 댓글 보니까. 그러면 영어로 댓글 한번 읽어볼게요. 네. 네, 영어로 댓글 올려주세요. 영어로 메리 크리스마스라고. 네, 저도 메리 크리스마스요. 네, 네. 어, 맹고 or 제이콥? 당연히 저는 맹고를 들고 있는 제이콥이 좋죠. 어떻게 두 개를 하나만 고릅니까? 네?
망고를 들고 있는 제이콥. 네. 오랜만에 진짜 개인 방송인데 개방을 길게 하는 것 같아요. 너무 재밌네요. 오랜만에 하니까. 그쵸? 여러분 개방 재밌지 않아요? 뭐 아니면 됐고요. 더 재밌게 앞으로 많이 준비해 볼게요. 네이버 실검에 더 보이지? 계속. 네. 그리고 자, 또 뭐가 있을까요? 댓글 뭐가 있을까요? 오케이. You can say Merry Christmas, 멕시코. 멕시코 팬인가 봐요. Merry Christmas. I love you so much. Me too. 네. 영어 쉽네요, 그죠? 영어 네. 그러면 이제 다시 한글 읽어볼게요. 하와이 팬입니다. 가요대전 무대 기대해도 되냐고 물어봐 주셨는데요. 가요대전 기대해도 좋습니다. 저희가 진짜 열심히 연습하고 있거든요, 지금. 그 무대를 위해서. 뭐 현장에 오시는 분도 있고 시청하시는 분도 있을 텐데 꼭 본방사수 하면 착한 어린이에요. 진짜 아프지 말고 이렇게 아주 잘생겼어. 멤버들 다 나오나요? 기대하셔도 좋습니다. 본방사수 가자. 네. 어린이는 아니지만 꼭 보신다고. 그러면은 이제 개방 오늘의 라스트 곡 한번 추천해 주세요. 오늘 라스트 곡 어떤 거 듣고 싶은지 제가 틀어드리겠습니다. 오늘의 마지막 곡. 앞으로 이제 음악에 관련된 컨텐츠 많이 할 거니까 그래도 저희 노래 많이 이렇게 추천을 해주시네. 36.5도가 지금 굉장히 많아요. 36.5도 가겠습니다. 진짜 저번에 학년이가 그 라디오 방송에서 그 말을 했던 게 너무 인상적인데 고기를 36도 5도 때 먹어야지 그 맛있대요. 전 그 상상도 못했는데 네, 36.5도입니다. 자, 감상. 좋아요, 그죠?
처음처럼 조금 더 익숙하지 않고 똥멍해진 채 바보처럼 다시 얼어붙어 깊게 잠든 밤이야 흐름을 맞추고 또 잠든 손을 만지자 Baby 네 고민을 수북히 내게 덜어 우리는 마치 견인처럼 반짝이는 이거를 걸어 우리는 마치 아이처럼 너를 쳐다보며 말을 할 때면 가끔 단어들의 의미가 사라져 Clearly lie that I need is from the crescent moon beneath your nose 네가 가진 그 미소 완벽해 only heaven knows My girl 너 하나로 내 세상이 녹아내려 너와 나 사이 다른 너의 채우니 나의 마음으로 던져 My heart 널 향해 담으면 따스히 포근히 때의 몸이 와 나에게 이 겨울은 너라는 온도이니까 이 거리의 어떤 빛보다 붉어진 네 볼이 더 눈부신 걸 Oh baby 너 하나로 눈꽃도 얼어붙는 나 너란 기준에만 나 맞춰버린 거 Baby you're the only one my girl 너 하나로 좋아요. 내 세상이 아름다워 계절의 사이 나의 모든 순간에 네가 물들어 먼저 My heart 너로만 이루어진 향기로 가득한 계절이 반복돼 나에게 매 순간에 너라는 온도이니까 예. 네, 이렇게 한 곡을 쭉 들어봤는데 정말 겨울에 들으면 정말 설레는 곡이에요. 아무튼 오늘 길게 오랜만에 진짜 이렇게 길게 찾아왔는데 너무 반가웠고 우리 더비분들 만나서 반가웠고 우리 더비분들 재치가 많이 생겼네요. 막 댓글하는 것도 너무 재밌고 아무튼 앞으로 자주 볼 거니까 상상 그 이상 상연 많이 기대해 주시고요. 그리고 복면가왕 나와서 너무너무 좋은 추억이었고 너무 좋은 경험이었고 너무 재밌었어요. 그리고 좀 이따 트위터에 사진 올릴게요. 복면가왕 가면이랑. 그러니까 많이 봐주시고 겨울인데 감기들 조심하시고 아프지 말고 알았죠? 저희 더보이즈 이번 해 정말 알차게 보내고 또 이제 뭐 가요 대전 다 있으니까 많이 시청해 주시고 저녁 식사 안 하신 분 꼭 드시고 알았죠? 네, 그러면은 오늘은 개방 여기까지. 안녕, 고마워요 더비. 또 봐요. 갈게요. 안녕. 메리 크리스마스.